깜짝이야. 깜짝이야. 아우. 네, 가루가 나. 제가 정수리 방송이라고 하시는데 네, 이렇게 하면 안 되겠어요. 요즘 유행한 거예요. 비치. 벽돌집 삼청. Somebody save your soul. 형 이걸 되게 좋아할 것 같아. 블레스 유. 창섭이 오빠 뭐 먹고 그렇게 귀여워요. 근데 저거 진짜 신기하다. 아이고. God bless you. God bless you. 땡큐. 힘들 때. 그럴 때 이제 사랑의 총알을 받고 심고. 이게 감정이야. 형. 이게 터져버린. 사랑을 노래할 거니까요. 그러고 보니 저희 정규 앨범 찍을 때마다 이렇게 다영과 함께 하네요. 그러네. 대박. 야. 컨셉인가? 그러면은 겨울로 가죠. 그래. 네. 너무 망가지면 약간 정상적으로 이거네. 천천히 하는 거야?